ขุดน้ำบ่อ ก่อศาลา ยอขาผู้เฒ่า ปลูกต้นไม้ให้ฮ่มเงา หมู่เจ้าสิได้บุญเทิงกลางวันและกลางคืน อันนี้ก็เป็นคำสอนที่คนโบราณเอามาผูกเป็นผญา เป็นคำคล้องจองไว้สอนลูกสอนหลาน ซึ่งสอดคล้องกับคำสอนของพระพุทธเจ้าในวนโรปสูตร คือบุญที่เฮ็ดแล้วได้ทั้งกลางวันและกลางคืน ขุดน้ำบ่อก่อศาลาคือหยัง ขุดน้ำบ่อก็คือเฮ็ดโรงทานน้ำ ก็คือขุดบ่อขุดสร้างไว้ให้คนได้ดื่มได้กิน อันนี้ผู้ใดมีกำลังเฮ็ดไว้ก็เป็นบุญทั้งกลางวันและกลางคืน ก่อศาลาก็คือสร้างศาลา บ่ว่าสิเป็นศาลาริมทางคือในมัคคมานพ สร้างศาลาไว้ให้คนไปปฏิบัติธรรม จากจตุรทิศมาทางใดก็แล้วแต่ บ่ได้เจาะจงว่าผู้นั้นมาพักเด้อ ผู้นี้มาพักเด้อ แล้วแต่ผู้ใดสิพักก็ได้ อันนี้คือขุดน้ำบ่อก่อศาลา ยอขาผู้เฒ่า อันนี้ถือว่าเป็นศิลปะในการใช้คำเว้า เปรียบเสมือนการสร้างสะพาน คันปกติแล้วทางไปหม่องเนี้ย มันเป็นโศก มันเป็นทางน้ำผ่านไปยากมายาก คันผู้ใดสามารถมีกำลังสร้างสะพานเฮ็ดให้คนไปมาได้สะดวกนี่ล่ะ ได้บุญทั้งกลางวันและกลางคืน เพิ่นเลยว่าขุดน้ำบ่อก่อศาลา ยอขาผู้เฒ่า มันก็เปรียบเสมือนยอขาผู้เฒ่าคือการเฮ็ดสะพานละ ให้ผู้เฒ่าย่างไปง่ายมาง่ายนั่นเอง ปลูกต้นไม้ให้ฮ่มให้เงา เพิ่นเปรียบเสมือนสร้างอาราม อาราม อุทยานนี่แปลว่าสวน ปลูกต้นไม้ให้ฮ่มให้เงา ผู้ใดมาได้พักได้เซาเมื่อย เฮาก็สิถือว่าได้อานิสงส์ในการสร้างตรงนั้น เพราะว่าเพิ่นได้สำเร็จประโยชน์อยู่ตลอดเวลานั่นเอง เลยเปรียบว่าได้บุญทั้งกลางวันและกลางคืนนั่นเอง อันนี้ก็เป็นความฉลาดปราดเปรื่องของผู้เฒ่าโบราณ ทั้งนี้ทั้งนั้นเวลาสิเฮ็ดบุญสุนทรทานอิหยังก็ต้องมีความฉลาดเป็นสัตบุรุษ เวลาเฮ็ดขึ้นมาแล้วบ่แม่นว่าสร้างศาลาไว้กลางโคกพุ้น บ่มีคนไปคนมา เขาก็บ่ได้ใช้สอยประโยชน์ เฮาก็ต้องไปสร้างในที่ที่ผู้ที่สำเร็จประโยชน์ เช่น เวลาเฮาไปวัดพ่อแม่ครูบาอาจารย์ไปเห็นแล้วว่าตรงใดมันยังขาดยังเหลือ เฮาก็ไปปวารณาเพิ่นว่า พระอาจารย์ว่าสิสร้างกุฏิสร้างศาลาหม่องนี้ หาคนมาพักมาเที่ยว หรือว่าผู้ปฏิบัติธรรมมาเซามานอน ผู้ข้าก็สิได้บุญทั้งกลางวันและกลางคืน อันนี้ก็สำเร็จประโยชน์ ต้องมองมุมนั้นนำนะครับ บ่แม่นว่าสักแต่ว่าเฮ็ดเด้ ฟังแล้วต้องฟังให้ได้ศัพท์ ค่อยจับไปกระเดียด เพิ่นจั่งว่าหูฟังแจ้ง ทางในให้คิดหำ คันแม่นหย่ำแหลกแล้ว บ่คาแข้วจั่งค่อยกลืน ได้ยินได้ฟังได้ศึกษาอะไรมาแล้วต้องพิจารณาด้วยโยนิโสมนสิการก่อน การเฮ็ดบุญสุนทรทานจั่งสิเป็นสัตบุรุษ เป็นทานของผู้ฉลาด เข้าใจเฮ็ดเข้าใจทำ ก็สิได้อานิสงส์ตามนั้นอีหลีครับ